ได้แล้วบ่เมตรหนึ่งนี่ ได้แล้ว รวมคัดเลย คั่น 20 เซน คุ้มนี่ 80 เมตรหนึ่ง ข้อยก็ยังบ่ได้เอามาเลี้ยง มาถามว่าโลเท่าไหร่เด้ ใส่ผู้เดียวเลยนี่เนาะ เออ ใส่ลุงไปใส่ซะนี่ นอนเครื่อง โอ้ คักแท้ เอาลุงเป็นหยังมื้อนี้ เรา โอ้ ทางน้องเตเฮ็ดหยังหั่นน่ะ โอ้ โอ้ เฮ็ดหยังหั่นน่ะ ครับ ทักทายสบายดีพ่อแม่พี่น้อง FC ป้าดงเบิดสุขุสุคนเด้อเนาะ เปิดภาพมานี่กะมาเบิ่งเฮือนน้องแต่เนาะ โอ้ ป้า ใส่ประตูเรียบร้อยแล้วพี่น้องเอ้ย ใส่ประตูเรียบร้อยเนาะพี่น้องเอ้ย ปวดท้องนะ ไปเบิ่งทางน้องบอยเฮ็ดหยังอันนี้พุ้น เอา สบายดีทางนี้เด้อ จ้ะ โดย สบายดี สิกางแดดแท้น้องบอยนะ เฮ็ดอันนั้นเราได้ ถามน้องบอยแล้วพุ่นน่ะ ปลา บ่อปลา สิเลี้ยงปลาเด้นะ อันนี้ได๋ แม่น ปลาหยังเหย ปลาดุกบ่ โอ้ บ่ธรรมดาซั่น ซื้อหยังมาใส่นี่ ปลาแดงดำนี่ เจ้าเคยเฮ็ดบ่น้องบอย ครั้งแรกเลย ครั้งแรก ผู้ใหญ่เพิ่นแนะนำบ่ เจ้าว่าหอมโพดบ่จักล่ะ แต่ว่าเลิกแฮงอะดิเจ้าเสร็จเนาะ เม็ดหนึ่ง โอ้ นี่ยะเม็ดหนึ่ง ก็ดีคือกันเนาะ ปลามันจะบ่ฮ้อน เลี้ยงหัวอาหารแม่นบ่ สิซอมเบิ่งปลาน้องบอยก่อน เลี้ยงปลาดุกพันธุ์ เห็นแล้วนี่ ฮะ เดือนหน้าก็เห็นแล้ว ขุดคนเดียววะนี่ แม่น ปลาเก่งอะดีนี่เนาะ โอ้ อันเนี้ยเม็ดหนึ่ง โอ้ ไคอยู่ได้ดินนั่น บ้านเจ้ามันบ่แม่นดินแร่ มันเป็นดินอ่อน พี่น้องเอ้ยเนาะ ก็ขุดง่ายอยู่ ได้แล้วบ่เม็ดหนึ่งนี่ ได้แล้ว รวมคัดเลย คั่น 20 เซน คุ้มนี่ 80 เม็ดหนึ่ง มีแต่เขียนขอบให้มันละเอียดเนาะ แม่น ซื้อเพยางมาใส่บาดนี้ เรียบแล้วบาดให้น้องบอย เก่ง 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 โอ้ ฮ้อนๆ ซับ มื้อนี้ก็ช่างบ่ได้มา พี่น้องเอ้ยเนาะ ก็สิเงียบแหน่หน่อยหนึ่งมื้อนี้ ปกติช่างมาก็ โอ้ เสียงสนั่นผ่านพื้นเนาะ ดึกคือว่าแหละ หลายคู่หลายคน ตอกไม้ตอกหยัง ผู้ตะเฮือนตู้นี่ก็ปกปอกอยู่ ป้า ได้ใส่ผ้าแล้ว แล้วบัดนี้ เนาะ น้องบอย เออ เด็ดแท้น้องบอย บ่ใส่ฮอนหมวก อ่างปลา เลี้ยงปลาเพิ่น สบายดี น้องบอย สบายดี ว่าเป็นจังได๋บักหล่า คือขุดลงเลิกแท้นี่ฮะ ใส่สุ ใส่สุ เม็ดหนึ่ง โอ้ ขุดลงเม็ดหนึ่งพุ้นน่ะ ระยะเม็ดหนึ่งเด้ ความเลิก ใครอยู่มันห่มนี่เนาะ ห่มใบไม้ บ่มีหมวกมีหยังบ่เฮ้ย บ่มี สู้ๆ สาวนวลก็บ่ฮู้อะไร สบายดี ทางสมุกเนาะ มานำกันสองคน สองคนพาแฝด แดดก็ฮ้อน อันนี้ฮอดแล้วบ่นี่น้องบอย ฮอดแล้ว ฮอดแม่ได้ อ่ะ ขัวยังล่ะนะ แม่นขัวอึ่งบ่หั่นน่ะ จั่งว่า นี่เนี่ย ขัวอึ่งมื้อนี้บ่ เอ้า ก็เป็นแบบนั้นแหละเนาะ ฮะ โอ้ย ขัวแมงจีนูนเนาะ ขัวอึ่งมันเป็นหวัดติ เอ้า ก็เป็นขัวซั่นแล้ว คือฮู้ เรามาอยู่นำน้องบอยกันฮ้อนแฮงพี่น้องเอ้ย คือฮู้หยังก็ ฮู้บึ้ง ฮู้บึ้ง แบบนั้นบ่ แบบตัวนั้นอาจจะบ่ บัดนี้อันขุดลงไปแล้ว บัดนี้หันสิปล่อยหยังใส่บัดนี้ ปลาดุก ปลาดุก โอ้ เลี้ยงปลาดุก เอามาซื้อมาแล้วโล จัดไป โลเท่าไหร่น้องบอย ฮะ โลเท่าไหร่ จักเลย เจ้าก็โพดดอกแล้วว่าน้องบอย ปลาข้อยก็ยังบ่ได้เอามาเลี้ยง มาถามมาโลเท่าไหร่เด้ ไข่ผู้เดียวเลยนี่เนาะ เออ ใช้ลุงไปใช้ซะนี่ นอนเครื่อง โอ้ คักแท้ เอาลุงเป็นหยังมื้อนี้ เราเมื่อย พักผ่อนบ่ เรามาแต่เฮ็ดอันเวียกหลายบ่ ปกติของเราแหละ หือ ปกติบ่ ว่าดอกเฮ้ย เมื่อยๆ แล้วก็พักผ่อนบ่ แดดซ้ำเนาะ หาหมวกหาหยังนี่ก็ดีเด้น้องหลาเอ้ย ฮ้อน อย่าบ่สบายเนาะ ทางนี้หันยังสิเอาขึ้นอีกอยู่บ่นี่น้องบอย ทางหลังเอื้อยนี่ หรือว่าพอแล้วนี่ ทางนี้ พอแล้ว มีแต่แปลงขางมัน โอ้ แปลงให้มันเป็นเหลี่ยมคัก โอ้ สมบูรณ์แบบแล้วเนาะเฮ็ด คักแน่อยู่เด้ค่ะ มีแต่เอาเสียมซื่อเอาเซาะลงค่ะ และเนาะ ใครอยู่ดอก ทางผู้ใหญ่เพิ่นแนะนำแปลงที่แปลงทางให้ อันนั้น เพิ่นก็พาอันนี้ให้ก็ใครอยู่ดอกเนาะ ใครกว่าเฮาอันนี้ แล้วก็หาแหนมาใส่เนาะ แม่น มันจั่งได้ฮ่มเนาะ แม่น หาแหน ซื้อแหนมาปลูก ตั้งไข่ได้ เพิ่นสิยกน้ำเต็มนี่ แม่นอีแม่ได้ดิ ได้อยากกินเต็ม จักมื้อจักกะบ่ะ ทั้ง 2-3,000 ลิตรพุ้น เออ จักกะยุ่งใส่จักสามมื้อ เวลานั้นว่างๆ ก็ เพิ่นสิยกเต็ม สูบ ซ้ำที่บ่ค่ะ ก็ยังเซาสามเทื่อแหละ ว่าตุ เมื่อยเนาะ ก็บ่ติดน้องแน่เนาะเฮ้ย บ่ล่ะเอ้ย มีแต่ว่าเจ้าวางแผนแบบนี้ ซื้อแผ่นตังมาแล้วก็จิกเนาะ จิกก็คัก แล้วก็เวลาฝนตกมามันก็สิมีน้ำเด้ รอเอาน้ำฝนเอา เอาน้ำฝนก็ได้ เขาแล้วมาใส่ก่อน นี่สายคาอยู่ใกล้ๆ นี่ อลังกะสี เฮ็ดหางดินเลย เฮ็ดหางดินลงมาแล้วก็ตกนี่เลย คือสิคักแท้ ไม้นิ้วใส่เรียบร้อย เบิ่งแล้วก็งามได้ นี่ก็เนาะ โอ้ นี่ก็ส่ำเฮือนหลังหนึ่งแน่เนาะ สามมุงเนาะ ใส่ไม้นิ้วเลยเนาะ เออ กว้างกว่าทั้งเทิงได้ ข้อยคิดว่า เอาเฮ้ย ใหญ่กว่าทั้งเทิง เมื่อวานนี่เนาะ เพิ่นเปลี่ยนใหม่บ่ ตอนนั้นเพิ่นคือว่าสิคั่นเบิดบ่แล้ว เพิ่นคือใส่ไม้นิ้วทั้งลุ่มอีก น้องบอย จักเนาะ หาพ่อแล้ว พอคันเพิ่นสาดก็สิเปียก เพิ่นพวกเอาซื่อๆ เออ แม่นแน่เนาะ มันทางใต้เนาะ โอ้ บัดนี้แหละ เอาแต่ซ้ำนั่นบ่ ไม้นิ้วนะ บ่แม่นเพิ่นย่อแล้วก็อยู่ แม่เพิ่นยังบ่ให้ใส่ โอ้ แต่คันฝนตกมาก็สิบอกเพิ่นอยู่ดอกว่าพอแล้ว มันสิเปียก บัดมันฝนสาดเข้า เพื่อนน่ะบ่าวอยู่บ้านก็ยังใส่แต่ตัวเทิงแล้วก็พอ มันบิดฝนน่ะเนาะ แต่ว่ามันสิระบายอากาศได้ดีอยู่เนาะ แต่ว่าเฮาใส่มันละแนง แต่ว่ามันก็สิ อันน่ะ สาดในเวลาหน้าฝน มีข้อดีข้อเสีย สาดมันก็สิบ่สาดปานใดล่ะวะ สาดได้ ถ้าว่าลมฝนตีแม่น บ่ ทางนี้ค่ะ มันบ่อยากปานใดเด้ทางนี้ กับทางหลังน่ะแม่นแท้นะ ทางข้างประตูใหญ่น่ะ บ้านน้องบอย เยอะๆ ยังน้องบอย แล้วก็เอาใจใส่กับเวียกกับงานอยู่เด้ เดินไปจิกผัก แต่มาเบิ่งมาชมว่ามันสิเป็นจั่งใดเนาะ ตอนนี้ถือว่าหากระขุดลง ถือว่าโอเคแล้วพี่น้อง จั่งเนาะ มีแต่ว่าตอกแถวหิมแถวยางเนาะ มีฮูกบนำจักเอ่ย ฮูหลายซ้ำ เสิร์ฟ ตำให้มันแน่น เหยียบ เอาผ้าดำเขาได้เนาะ มานั่น มาปู ซ่อมคักซ่อมแน่เอ้ย น้องบอย ถือว่ามื้อนี้ก็ช่างก็บ่ได้มาเบิ่งเนาะ ช่างครัวนึ่งข้าวซื่อ ฮะ ครัวนึ่งข้าว เอาแล้ว บ่ได้บอกว่าสลาว่าเพิ่นบ่มากะ เพิ่นว่าคือจังหวะนั้นบ่จิตว่าสิมาช่วย ๆ ช่างครัวนึ่งข้าวก็เป็นบ่ ว่าสิมาแต่บ่ได้มา มื้อนี้มาข้าวหลายบ่บัดนี้ พี่น้องเอ้ย น้องบอยเพิ่น เต็มคุ ขุดเนาะ กลางแดดเลย เพิ่นอาจจะมีเฮ็ดด่วนหรือว่าติดธุระเนาะ พวกต้นกล้วยก็งามงามพี่น้องเอ้ย สิเมื่อยๆ แท้เนาะมื้อนี้เนาะ สิเมื่อยๆ ใจ โอ้ ทางน้องเตเฮ็ดหยังหั่นน่ะ โอ้ โอ้ เฮ็ดหยังหั่นน่ะ นี่ก็ลูกไปเบิ่งเนาะ เพิ่นเฮ็ดหยังหั่นน่ะ หึ บ่เห็นเบิ่งโทรศัพท์เลิกบ่ ฮะ โอ้ น้องเต ว้า มีหยังจะนอนเต็งโทรศัพท์บ่ นี่คือมีแต่น้ำแท้ เอ้า บ่สำบายบ่ เอายาให้อ้ายกินล่ะ โอ้ สาระ เอ้ย เก็บดี เออ เบมือมาเต้ กำลังเดือนหนึ่ง แหม ยังคอย แต่เทคแคร์อ้ายอยู่เด้ ซื้อมาไว้ซั้นแล้วน้องเต เจ็บไข้เฮากินเนาะ มีสิพาดสองพุนนะพารา ป้า มีหยังอันนี้ ได้หยังอันนี้ ป้า ได้ของดี ได้ของดีนี่บ่จักจังนอนลืมตื่น เออ ได้ของดีแล้ว บ่สบายโลด หยังอันนี้ ผ้าห่ม ผ้าห่มติ ดู คนแจกบ่หรือว่าใด ๆ ผ้าห่มหรือผ้าแพร ผ้าแพรเนาะ โอ้ ว้าว หนาวเลย เพิ่นแจกนำบ้านเขาบ่ เอา คือเป็นฮูอันนั้นล่ะ แม่นเหรอ เอามาแต่ไสซะ เอาละ เป็นกระสอบเนาะบ่ โอ้ยเอ้ย บ่สบายซ้ำ ไปเฮ็ดเวียกมันคือคิงไข่ ฮะ มันแบบเมื่อย เมื่อย เป็นเฮ็ดงานหลายบ่ เฮ็ดงานหนักจ้ะ เฮ็ดเวียกหยังแต่ เดี๋ยวว่ามันแดดมันหยังเนาะ ไปเฮ็ดเวียกตากลมตากแดด ยังบ่เบิดอยู่บ่กล้วย อ๋อ กล้วยยังบ่เบิดอยู่ หวานนะ หวานแฮง หวานบ่ หวานเจี๊ยบ อ่ะ กินไหม อ่ะ ชิมนะ ชิม ชิมอ่ะ ชิม นะ เอา ขอบใจ ไอ้สมุกชิม เดี๋ยวทางน้องโอนเพิ่นบ่สบายพี่น้องเนาะ ก็บ่มีหยังหลายดอก เพราะว่าเข้ามาถามไถ่ พอมามื้อนั้นก็บ่เห็นเจ้า เมื่อวานนี้เนาะ หายตัวบ่มื้อนะ อ้ายไปทำงาน ไปเฮ็ดเวียกนำไผเมื่อวานนี้ นำลาว โอ้ ได้แล้วแล้วบ่เวียกเพิ่น ยัง ยังอยู่ ยังสิไปอยู่บ่จ๊ะ ไป โอ้ คือว่ามื้อนี้พักผ่อนบ่มื้อนี้ค่ะ แม่นเจ้าขับรถไถหลายบ่ ปวดตนปวดโต ครึ่งเนาะ มันครึ่งเด้ เฮาลงทีแรกเด้ มันจะเป็นแบบนั้นร่างกายเฮา แบบคล้ายๆ เฮาลงดำนา แม่นๆ ลงดำนาใหม่ มาแล้วมันก็ชิน แล้วอดหิวนอนแล้วเจ้าคือตาแดงแท้นี่หึ อ้าว มันก็นอนตื่นเนาะ ฮะ ตื่นแล้วตาแดงเนาะ หาก็นอนตื่น แล้วก็นอนตื่น เรื่องเมื่อคืนนี่บ่ได้นอนนำบ่ล่ะ มาเลิกบ่หรือว่าใด ๆ ก็นอนอยู่ แต่หากยังนอนบ่เพียงพอ ยังเมื่อยๆ เพลียๆ อยู่เนาะ กินข้าวกินน้ำนะบ่ซะ ยัง กินมาพี่ก็ได้น้องเอ้ย เออ มันอยาก ว่าสิกินแล้วนี่ ฮะ ว่าสิลงไปกินแล้ว ว่าสิลงไปกินแล้วแหละ ยังอยู่บ่กับข้าวหึ ยัง แกงไว้ยัง โอ้ ทันได้กินข้าวเที่ยงพี่น้องเอ้ย คือว่ามื้อนี้หั่นบ่ได้ไปเฮ็ดเวียกมื้อนี้ พักผ่อนอยู่เฮือนเนาะ เป็นจั่งใดทั้งที่ทั้งทางน้องล่ะ อันน่ะ มีข่าวดีเข้ามาเพิ่มอยู่บ่ พอ อแล้วบ่ งบประมาณหรือว่าแนวใด ยัง ยังเท่าใด 33,500 ยัง 33,500 หรือว่าส่วนหนึ่งค่ะเพิ่นจ่ายไปแล้วบ่ หรือว่ายัง หรือว่ารอเงินเต็มจำนวนแล้วก็ค่อยไปถอกเพิ่น โอ้ ถือว่าตอนนี้หั่นยังบ่ทันได้เป็นเจ้าของที่เทื่อ มีแต่เบิ่งคาดเดาไว้เนาะ เพื่อว่าบารมีทางผู้ใหญ่เพิ่นค้ำชูเนาะ นี่แหละพี่น้องเอ้ย คันชื่อว่ามีได้ก็ต้องเพิ่งบุญบารมีทางผู้หลักผู้ใหญ่เพิ่น ทางน้องโอยกันเนาะ สมมุติว่าได้พอแล้วก็ปลูกมาทีเดียวเลยบ่ ตอนนี้ยังแบบกำลังคุยกัน แต่ก็นัดหมายกันไว้ มีแต่เพิ่นแทกเพิ่นอันนี้ไว้ให้เบิ่งซื่อๆเนาะ คือดินทั้งเบิดน่ะประมาณเท่าไหร่ก็ล่ะ งบประมาณทั้งเบิดน่ะ 55,000 55,000 ตอนนี้แสดงว่าทางเพิ่นนี่สิมีงบอยู่ประมาณ 20,000 ปลายเนาะ 21,500 โอ้ บัดนี้ยังขาดอยู่ 33,500 โดย ถือว่ายังหลายเติบอยู่เด้อเนาะเฮ้ย แม่นแล้ว อ่ะ จังใดก็สู้ๆเด้อน้องโอยเด้อ เป็นกำลังใจให้สู้ ใครดอกได้ที่ได้ทางก็ใกล้ๆนึงเนาะ บ่ไกลปานใด ๆ เอื้อยก็เอาใจซอย ซอยก็นี่แหละเป็นกระบอกเสียงให้พี่ให้น้อง แต่ว่าซอยเรื่องเงินเรื่องคำนี่ก็คือว่าหั้นแหละ คือยังเอาบ่รอดบ่ ซอยเป็นกระบอกเสียงให้พ่อแม่พี่น้อง FC ป้าลุงเนาะ บ่รอดแล้ว ผู้ที่ว่า เพิ่นฮักและเอ็นดูทางน้องโอยเนาะ เพื่อว่าอยากสุดอยากซอยผู้ละเล็กผู้ละน้อย ให้ลาวมีที่มีทางเป็นของตัวเอง แล้วก็มาเบิ่งติดตามตอนต่อไปเนาะ ว่าความหวังน้องโอยสิเป็นจริงบ่ รอเนาะน้องโอยเนาะ รอ ถือว่าตอนนี้ก็มาอยู่นำกันกับน้องกับนุ่งเนาะ ถือว่านอนคนละห้องเลยบ่ นอนนอกนะ นอนนอก เอาคือบ่นอนใน ฮ้อน มันฮ้อน พัดลม น่ะ บ่มีบ่ พัดลม เออ คือว่าได้มีก็คือเก่า บ่มีไฟเนาะ โอ้ เออ แม่นๆนะ แต่ว่าทางน้องเตนี่นอนในบ่ เปิดประตูปงเยี่ยมเอาบ่ได้บ่ ฮ้อน ฮ้อนคือเก่าเนาะ ว่าแต่น้องโอยก็บ่ คือสิบ่ค่อยซีเรียสเรื่องบ่อยู่บ่นอนดอกเนาะ คือสินอนไสแล้วก็นอน นอนไสก็ได้นะ เบิ่งดาวนี่ นอนเดียว แต่ว่านึ่งข้าวนึ่งน้ำเฮ็ดอยู่เฮ็ดกินได้ซั่นน่ะ เป็นทางน้องเตผู้เดียวบ่ หรือซอยกันเฮ็ด ถ้าว่าน้องเมื่อยน้องก็คือว่าแหละ บ่ได้เฮ็ด แม่น ก็คือมื้อนี้ก็เจ็บเครื่องกระตุ้ยเช้าพุ้น ก็บ่ได้เฮ็ดมื้อนี้เนาะ บ่เฮ็ดมื้อบ่แล้วเราก็ได้ เนาะ คันว่าร่างกายเฮาบ่นี่ก็พักผ่อนพักใจพักกายให้แข็งแรง แล้วก็กลับมาเฮ็ดเวียกเฮ็ดงานต่อ ถ้าว่าร่างกายเฮาบ่แข็งแรงก็คือว่าแล้วเฮาไปสู้ หรือว่าดันสุขภาพตัวเองน่ะแฮงย่ำแย่ลงเด้เนาะ คือว่าคันคือว่าเวียกเฮือนเวียกซาน เฮาอยู่นำกันกินนำกันก็ซอยกันกินซอยกันเฮ็ดเนาะ อันใดก็ซอยกันหั้นแหละเฮ้ย เพราะว่ากินนำกันอยู่นำกันรักษานำกัน คือหลักๆ ก็เรื่องกับข้าวกับน้ำก็คันน้องเตคนเฮ็ดก็ซอยหาเครื่องอุป แบบวัตถุดิบอิหยังหั้นแหละ เออ ก็ว่าไปเนาะ ซอยๆ กันหั้นแหละน้องเอ้ยเนาะ คำว่าอยู่นำกันครอบครัวเดียวกันก็ซอยกันพี่น้องเอ้ย ยิ้มไปเลยบัดนี้ จังสิเมื่อยเพลียส่ำใดก็ฮอยยิ้มนี่ต้องได้มานะ ฮอยยิ้มนี่ ยิ้มตลอด เออ ถือว่าตอนนี้หายังบ่มีข่าวเข้ามาทางใดบ่ ที่ว่างบประมาณมาเพิ่มนะเนาะ โดย ยังบ่มี มีแต่ทางบ่าวลาวเนาะ เรื่องที่เรื่องทางเนาะ ถ้าพาเบิ่งตะแลงแล้วบ่าวลาวก็คือว่าเพิ่นมาแจ้งข่าวดี เอ้า มีแจ้งข่าวดีอีก เฮ้ย ข่าวดี โอ้ย เอาบาดใดหลุดนำทุกบาทเด้นี่เนาะ ฟังเรื่อยๆ นะเนาะ ข่าวดีหยังอีกเด้ บัดนี้น้องโอยเฮา มันมีแต่คือว่าหั่นแหละ สิ่งใดมันดี อันนั้นอันนี้เฮาก็เฮ็ดเอาเด้อน้องเด้อ แนวใดเพิ่นสิฮักสิแพงเฮาก็เฮ็ดเอา ถือว่ามีแต่ว่าเจ้าก็กินยาแล้วก็นอนพักผ่อน เบิ่งนี่ลาวก็คือสิเมื่อยแฮง เมื่อยหลายบ่ไปไถนา ก็เมื่อยอยู่ เอาครึ่งรถเนาะ ว่าได้เฮ็ดเวียกเนาะ บ่มีอันใดที่ว่าบ่เมื่อย เมื่อยแต่ก็สู้หั้นแหละ คือว่าหั้นแหละ ยังสิกินมะม่วงกับข้าวบ่ คือปอกแล้วพันกำไว้จอรออยู่บัดนี้ เนี่ยปอกไป กินแกงหน่อไม้นั่นแหละ กินแกงหน่อไม้ เอาซะเนาะ ให้น้องเพิ่นกินข้าวกินน้ำเพิ่นพี่น้องเอ้ย กินยา ยังบ่ได้กินข้าว แทนที่ต้องกินข้าวก่อนได้จึงกินยา กินยาก่อนจะกินข้าว ปวดหัวแฮง เอาเนาะ ก็จั่งใดก็มีแต่ว่าพักผ่อน กินข้าวกินน้ำแล้วก็พักผ่อน เอาเหื่อเอาแฮงเด้อน้องเด้อ ทางเอื้อยก็สิได้เดินทางกลับบ้านก่อนบัดนี้เนาะ เพราะว่าเข้ามาก็ยังบ่ทันได้เห็นน้องโอ้ ตอนนั้นเห็นเพิ่นนอนอยู่ ก็บ่กล้ารบกวนพี่น้องเอ้ย พักผ่อน พอดีเห็นทางน้องแต่เพิ่นถือแม่พลอยขึ้นมา เอื้อยก็เลยตกใจ ว่าเอ้า ว่าเอิ้นโอ้ย โอ้ย โอ้ย ว่า เห็นว่า โอ้ เฮ็ดหยังนี่นะ ก็เลยขึ้นมาเบิ่ง เอ้า ย้านอยู่บ่ น้องเตถือกันพลอยขึ้นมา โอ้ บ่ย้าน เออ แต่แบบ ย้านแล้วน้องยังหลับอยู่เนาะ เออ แต่ว่าเมื่อยก็ย้านแล้ว เออ ตื่นมาก็ตกใจแล้วเนาะ ถือมาเฮ็ดหยังวะ น้องก็สิวางแผนว่า เออ ถ้าบ่ลุกเดี๋ยวสิเอาไม้พลอยเคลียร์นะ เราก็ได้ ต่างหยอกต่างนั่นเพิ่นแหละเนาะ อ้ายน้องเพิ่น เพิ่นก็นั่นอยู่พี่น้องเอ้ย เอา จั่งใดมีแต่ว่าทางเอื้อยกลับบ้านเด้อน้องเด้อ เอา สบายดี สบายดี น้องโอ้ย พักผ่อนให้กัน พักผ่อนหย่อนคลายบาด โอเค พี่น้องเนาะ มื้อนี้ก็แวะเวียนมาคือเก่าคือเดิมละพี่น้องเอ้ย ก็ได้โอ้ลมนำน้องโอยเนาะ ทางน้องเตเพิ่นก็ได้เสาแล้วพี่น้องเอ้ย พู้นเนาะ เสาละกัวพี่น้องเอ้ยเนาะ ถึงเพิ่นก็มีข่าวดีเข้ามาเพิ่มเติมเรื่อยๆ พี่น้องเอ้ย จั่งใดคลิปนี้ก็สิประมาณนี้เด้อ พ่อแม่พี่น้องเอ้ยเนาะ จั่งใดก็ฝากพ่อแม่พี่น้อง FC ป้าดุง อย่าลืมเข้ามากดไลค์กดแชร์ แล้วก็กดติดตามให้ทางสาวนวลนี่เด้อเนาะ เบิ่งคลิปทางสาวนวลแล้วก็อย่าข้ามโฆษณาพ่อแม่พี่น้องเอ้ย สำหรับคลิปนี้ไปแล้วเนาะ ขอกล่าวคำว่าสบายดี ส